మన ప్రభువును రక్షకుడైన యేసుక్రీస్తు బలమైన నామములో మీ అందరికీ కూడా శుభాలు తెలియజేస్తున్నా. Once again, thank you for tuning in and we are happy to come to your home with Jeevaharam program. ఈ కార్యక్రమాన్ని వీక్షిస్తున్న వింటున్నందుకు మీకు ప్రత్యేకమైన వందనాలు. జీవాహారం కార్యక్రమంతో మీ గృహాల్లోనికి రావడాన్ని బట్టి మేము ఎంతో సంతోషిస్తున్నాం. Last week's message we heard so many testimonies that God has touched and healed you. గత వారం అందించిన సందేశానికి అనేక మంది స్పందించి దేవుడు స్వస్థపరిచాడు, దేవుడు అద్భుత కార్యాలు చేస్తాడని అనేకమైన సాక్ష్యాలు మేము వింటూ వచ్చాం. I spoke about restoration of soul. Now I am talking about restoration of your body. ఆత్మ పునరుద్ధరణ గురించి గతంలో మాట్లాడాను. ఇప్పుడు శరీర పునరుద్ధరణ గురించిన సందేశాలు ఇస్తున్నాను. Last week I said about restoration of body and Jesus has borne your sickness on his body. శరీర పునరుద్ధరణ గురించి మాట్లాడుతూ పోయిన వారం నేను మాట్లాడాను. యేసుక్రీస్తు ప్రభు మన రోగములన్నీ కూడా తన శరీరం మీద భరించుట ద్వారా ఆయన మనకు పునరుద్ధరణ కలుగజేశారు. This season we will just read from Isaiah 53 few verses. యెషయా గ్రంథం 53వ అధ్యాయంలోని కొన్ని వాక్య భాగాలు మనం చదువుదాం ప్రియులారా. మేము తెలియజేసిన సమాచారం ఎవడు నమ్మెను? యెహోవా బాహు ఎవనికి బయలుపరచబడెను? లేత మొక్క వలెను ఎండిన భూమిలో మొలిచిన మొక్క వలెను అతడు ఆయన ఎదుట పెరిగాను. అతనికి స్వరూపమైనను సొగసైనను లేదు. మనం అతన్ని చూచి అపేక్షించున్నట్లుగా అతని యందు స్వరూపము లేదు. అతడు తృణీకరింపబడిన వాడును, ఆయను మనుషుల వలన విసర్జించబడిన వాడును, వ్యసనక్రాంతుడుగాను వ్యాధిని అనుభవించిన వాడుగాను మనుషులు చూడనొల్లని వానిగాను ఉండెను. అతడు తృణీకరించబడిన వాడు గనుక మనం అతన్ని ఎన్నిక చేయకపోతిమి. నిశ్చయముగా అతడు మన రోగములను భరించెను, మన వ్యసనములను వహించెను. ఆయనను మొత్తబడిన వానిగాను దేవుని వలన బాధింపబడిన వానిగాను శ్రమ పొందిన వానిగాను మనం అతని ఎంచితిమి. మన అతిక్రమ క్రియలను బట్టి అతడు గాయపరచబడెను, మన దోషములను బట్టి నలగగొట్టబడెను, మన సమాధానార్థమైన శిక్ష అతని మీద పడెను. అతడు పొందిన దెబ్బల చేత మనకు స్వస్థత కలుగుచున్నది. Amen. Amen. Raise your hand and say, by his stripes I am healed. పిల్లరా దయచేసి అందరు కూడా చెయ్యి పైకెత్తి ఈ వాక్య భాగాన్ని అందరు కూడా నా వెనకాల చెప్పండి. అతడు పొందిన దెబ్బల చేత మనకు స్వస్థత కలుగుచున్నది. When you pray, say, raise your hand and say, Lord, the stripes you have borne it and I receive healing. చేతులు పైకెత్తి మీరు ప్రార్థన చేసినప్పుడల్లా, రోగముల కొరకు స్వస్థత కొరకు ప్రార్థన చేసినప్పుడల్లా మీ శరీరం కొరకు మీరు ప్రార్థన చేసుకొని, ప్రభువా మీరు పొందిన దెబ్బల ద్వారా నాకు స్వస్థత కలుగుచున్నది అని మీరు పలకాలి. ఆమేన్. అతడు say, Lord, by your stripes I am healed. Your stripes. చెప్పాలి, ప్రభువా నీవు పొందిన దెబ్బల ద్వారా నాకు స్వస్థత కలుగుతుందని నీ కొరకు చెప్పాలి. Every promise I claim and personalize it. పిల్లరా బైబిల్లో ఉన్న ప్రతి వాగ్దానాన్ని కూడా వ్యక్తిగతంగా నా కొరకు అన్వయించుకొని చెప్తాను నేను. మీరు కూడా అండర్లైన్ చేయండి and you claim it in your life. మీరు కూడా అలాగే వాటిని అండర్లైన్ చేసుకొని మీరు పొందిన దెబ్బల ద్వారా నేను స్వస్థత పొందాను అని అలాగే చెప్పుకోవాలి. This is a restoration of body. ఇది దేహమునకు పునరుద్ధరణ. You should know that Jesus is the doctor of doctors. యేసుక్రీస్తు ప్రభు డాక్టర్లకే డాక్టర్, అంటే పరమ వైద్యుడు ఆయన. I remember when we were children, there was only one doctor. మరి మేము చిన్నగా ఉన్నప్పుడు ఎక్కడో ఒక దగ్గర ఒకే డాక్టర్ ఉండేవాడు. Any disease you go and meet that doctor. చూడండి ఆ ఒకే డాక్టర్ ఏ రోగమైనప్పటికీ కూడా ఆయన దగ్గరికి వెళ్ళాల్సిందే. Now I don't know, for the head there are 10 doctors. ఇప్పుడు ప్రస్తుత పరిస్థితి ఎలాగుందంటే ఒక తలకాయ మొత్తానికే ఒక 10 మంది డాక్టర్లు ఉంటారు. Brain there is one, skull there is one, and there is hair there is one. ఎందుకంటే మెదడుకు ఒక డాక్టర్ ఉంటాడు, ఆ కపాలానికి ఒక డాక్టర్ ఉంటాడు, ఆ అందులో ఉన్న ఎముకలకు ఒక డాక్టర్ ఉంటాడు, ఎంట్రుకలకు ఒక డాక్టర్ ఉంటారు, కన్నుకి ఇంకొక డాక్టర్, అండ్ చెవులకి ఇంకో డాక్టర్, పళ్ళకి ఇంకో డాక్టర్, ఆల్ డాక్టర్. ఈ ముఖంలో ఉన్న భాగాలన్నిటికి కూడా అంటే కన్నుకో డాక్టర్ ఉంటాడు, నోటికి ఒక అంటే పళ్ళకు ఒక డాక్టర్ ఉంటాడు, చెవులకు ఒక డాక్టర్ ఉంటాడు. And skin and also for the bone orthopedist and what all, I don't think. చూడండి చర్మానికి ఒక డాక్టరు, ఇంకా ఎముకలకు ఒక డాక్టరు, నరాలకు ఒక డాక్టరు, శరీరంలోని ప్రతి అవయవానికి ఒక డాక్టర్ అయిపోయాడు. Hallelujah. Hallelujah. The head only 10 doctors, body another 20 doctors. ఇంకా ఆలోచన చేయండి, తలకాయకే 10 మంది డాక్టర్లు ఉంటే శరీరం అంతటికి ఇంకా 20 మంది డాక్టర్లు ఉంటారు. But you want to know that Jesus is the doctor of doctors, only one doctor, and he knows everything about you. అయితే ప్రియులారా సంతోషకరమైన గొప్ప విషయం ఏంటంటే మన యేసుక్రీస్తు ప్రభు ఇన్ని శరీరంలోని అన్ని అవయవాలకు ఉండే డాక్టర్లు అంటే అన్ని డాక్టర్ల కంటే గొప్ప డాక్టర్ అంటే
అన్నిటికీ ఒకే డాక్టర్ ఆ యేసే. He is the greatest physician. ఆయన పరమ వైద్యుడు, మహావైద్యుడు. So I don't tell you not to take medicine or anything. అంటే ఈ విషయాలు చెప్తున్నప్పుడు డాక్టర్ల దగ్గర మందులు తీసుకోవద్దని నా ఉద్దేశం కాదండి. You can take medicine. మందులు తీసుకోవచ్చు మీరు. God has given wisdom to doctors. డాక్టర్లకు దేవుడే జ్ఞానం ఇచ్చి అవి కనిపెట్టుటకు సహాయం The చేశాడు. sick need the physician, Jesus said. యేసు ప్రభు అన్నాడు, రోగులకే వైద్యుడు అవసరం కదా అన్నాడు. But there's nothing wrong in taking medicine. అంటే మరి ఈ మెడిసిన్స్ మందులు తీసుకోవడం తప్పని చెప్పడం లేదు. But I'm telling you, don't depend on that medicine. అంటే నేను చెప్పే విషయం ఏంటంటే మందులు ఎన్ని తీసుకున్నప్పుడు కూడా వాటి మీదనే ఆధారపడి ఉండొద్దు అంటాను. You must take supposing you take a tablet, Lord, I'm taking, you bless this, and you are my healer. డాక్టర్ ఇచ్చిన మందులు మనం తీసుకొని ప్రభా ఈ మందుల కొరకు వందనాలు అని చెప్పి, అయితే ఒకటి నువ్వు ప్రార్థన చేయాలి ఏంటంటే, ప్రభా మందులు వేసుకుంటున్నాను కానీ స్వస్థపరిచేది నీవే, స్వస్థపరచు దేవుడు అని చెప్పి ప్రార్థించు. And some people take medicine just like food. కొంతమంది ఈ మందులను డబ్బాల నిండా పెట్టుకొని అదే ఫుడ్ లాగా తింటారన్నమాట, ఆహారం. There is a saying that if you take medicine as food as medicine, then you don't have to take medicine as food. చూడండి, ఒక మాట ఉంది, మీరు ఆహారాన్ని మందు తీసుకున్నట్టు కనుక తీసుకోకపోతే మందులే నీవు ఆహారం తీసుకున్నట్టు తీసుకోవాల్సి వస్తుంది అని. Hallelujah. Understood? So we have to take care of our health also. అంటే ప్రియులారా గమనించండి, మన దేహాన్ని కూడా మనం చక్కగా చూసుకోవడం మన బాధ్యత. The food you eat also. మనం తీసుకునే ఆహారం కూడా చాలా జాగ్రత్తగా తీసుకోవాలి. Whatever you eat, it's better to eat home food. సాధ్యమైనంత వరకు ఇంట్లో వండుకున్న భోజనం అయితే మంచిది. And then you have to avoid all junk food. ఈ జంక్ ఫుడ్ ఉంటదే బయట చిరుతిండ్లన్నీ కూడా కొంచెం మానేస్తే మంచిది. Corona time many people were healthy because they were cooking and eating at home. కరోనా టైంలో మరి చాలా మంది ఇంట్లో ఆరోగ్యంగానే ఉన్నారు, ఎందుకంటే వాళ్ళ ఇంట్లో వాళ్ళు వండుకొని బయట నుంచి ఏ ఆలోచన లేకుండా ఇంట్లో శుభ్రంగా చేసుకొని తిన్నారు చక్కగా. Corona also God sent it with a purpose. ఈ కరోనా కూడా దేవుడు ఒక ఉద్దేశం కొరకే అనుమతించాడు. Many good things happened in Corona, also bad things. కరోనాలో కొన్ని మంచి కార్యాలు కూడా జరిగినాయి, చాలా నష్టమైనవి కూడా జరిగాయి అనుకోండి. సో మంచి కార్యం కొరకు వందనాలు చెప్పాలండి. జరిగిన మంచి కార్యాలు బట్టి దేవునికి వందనాలు చెప్పండి. Whatever you have lost, God is restoring, God is speaking to you. ఏదైతే కోల్పోయావో వాటిని దేవుడు మళ్ళీ తిరిగి నీకు సమకూరుస్తానని మాట్లాడుతున్నాడు. So the health of the body also is important to Jesus. ప్రియులారా, మరి మన దేహము ఆరోగ్యంగా ఉండడం అనేది కూడా చాలా ప్రాముఖ్యమైనదిగానే ప్రభువు చూస్తున్నాడు, గమనిస్తున్నాడు. He is concerned about every part of your body. మన దేహంలోని ప్రతి అవయవాన్ని గురించి ఆయన శ్రద్ధ కలిగి ఉన్నాడు. Every day you have to thank God for the functioning of your organs. మీ దేహంలోని ప్రతి అవయవం కూడా చక్కగా పనిచేస్తున్న కారణాన్ని బట్టి ప్రతిదినం కూడా దేవునికి కృతజ్ఞతలు చెప్పేవాడుగా నువ్వు ఉండాలి. Whenever we pray and then I go for morning walk. నేను ప్రార్థన చేసుకొని బయట మార్నింగ్ వాకింగ్ కి వెళ్ళినప్పుడు Then I say thank you for the sunshine, Lord. Sun you are created. ప్రభువా నా కొరకే సూర్యుని సృష్టించినావు, సూర్య రశ్మి కొరకు వందనాలు అంటారు. There's a lot of vitamin D in that sunrise. ఆ సూర్యరశ్మిలో మనకు విటమిన్ డి దొరికేస్తుంది కదా. Say thank you for the air I'm breathing, good air. ప్రభువా మంచి ఈ గాలిని నేను పీల్చుకోగలుగుతున్నాను, దాన్ని బట్టి వందనాలు అంటారు. So you have to go to ICU and admit and put oxygen cylinder. What is the bill coming? ఒకసారి ఆలోచన చేయండి, మరి ఐసీసీయూలో ఒకవేళ మనం అడ్మిట్ అయి ఉంటే అప్పుడు ఆక్సిజన్ సిలిండర్ తో మనకు గాలి పీల్చుకోవడానికి కష్టమై ఆ మాస్క్ పెట్టి ఆ గాలి అందులోంచి పంపిస్తే ఎన్ని డబ్బులు అయితే ఎంత కష్టం అవుతుంది. That bill you see and you'll get heart attack. చూడండి, ఆ ఆక్సిజన్ కు పెట్టిన నీకు ఆ బిల్లును చూసి నీకు హార్ట్ అటాక్ వస్తుంది. So much of lakhs of rupees will come as bill. లక్షల రూపాయలు మరి ఆక్సిజన్ పెట్టినందుకు నీకు ఐసీయూలో ఉన్నందుకు నీకు బిల్ అవుతుంది. But are we grateful for the free oxygen the Lord is supplying to us? ప్రతిదినం కూడా దేవుడు మనకి ఇస్తున్న ఈ యొక్క ఆక్సిజన్ మంచి ఈ గాలిని బట్టి దేవుని స్తుతించాలి కదా. Are you grateful for the eyes, the good eyesight God has given? దేవుడు నీకు ఇచ్చిన ఈ యొక్క దృష్టి, కను దృష్టి కొరకు దేవునికి వందనాలు చెప్పాలి కదా. I have written New Creation in book. క్రీస్తునందు నూతన సృష్టి అనే ఒక అద్భుతమైన పుస్తకాన్ని నేను రాశాను. And I studied about every part of the body. ఈ దేహంలోని ప్రతి అవయవాల గురించిన అనేకమైన విషయాలు నేను చదివాను. And then I have explained each item. శరీరంలోని ఒక్కొక్క భాగం గురించి ఇందులో మరి చక్కగా వివరించడం జరిగింది. New Creation in Christ part 1. క్రీస్తునందు నూతన సృష్టి అని మొదటి భాగంలో ఈ విషయాలన్నీ కూడా నేను పొందుపరచడం జరిగింది. This book
You know your brain, నీ మెదడు గురించి నువ్వు తెలుసుకో. the wonderful brain God has created. దేవుడు నీకు ఇచ్చిన అద్భుతమైన మెదడు గురించి. It's the best computer in the world. ఈ ప్రపంచంలో అత్యాధునికమైన కంప్యూటర్ కంటే శ్రేష్టమైనది. So much you can store in your brain, you know. నీ బ్రెయిన్ లో ఎంత జీబీ పెట్టుకోవచ్చో తెలుసా? And how many memory words you have in your brain? ఎన్ని జ్ఞాపక శక్తి నీకు ఎంత ఉంటది, ఎన్ని వచనాలు కంఠస్థం నీ మనసులో ఉంటాయి. As I was writing this book, I thought I must learn so many words by heart. ఈ పుస్తకాన్ని నేను రాస్తున్నప్పుడు నాకు అనిపించింది వాక్యాలు ఇంకా నేను ఎక్కువ నేర్చుకొని నా మెదడులో దాచుకోవాలి. So I decided to learn one verse per day. అప్పుడు నేను తీర్మానం చేసుకున్నాను, రోజుకొక వాక్యాన్ని నేను కంఠస్థం చేయాలి. And now 20 years back, what I memorized, it is still fresh in my mind. 20 సంవత్సరాల క్రితం నేను ఏ వాక్యాలైతే నేను మనసులో మెమరీ చేశాను అంటే కంఠస్థ పెట్టాను, ఇప్పటికీ అవి ఉన్నాయి నాకు. Every day God gives me a word and then I memorize it. ప్రతిదినం కూడా ఒక వాక్యాన్ని ప్రభువు నాకు ఇస్తే అది నేను కంఠస్థం చేస్తాను. So I say thank you for my memory, thank you for my brain, Lord. ప్రభువా నా మెదడు కొరకు నీకు వందనాలు, నాకు ఇచ్చిన జ్ఞాపక శక్తి కొరకు నీకు వందనాలు అని చెప్తా ఉంటాను. I will use for the glory of God. దేవుని మహిమార్థమై దాన్ని వాడుకుంటాను. So such a big, the greatest computer virus can enter, not in this computer. పిల్లలు గమనించండి, ఈ లోకంలో కంప్యూటర్లో వైరస్ వస్తుంది కానీ ఈ మెదడులోకి వైరస్ రాదు. What a lot of storage system this is. ఎంత స్టోరేజ్ ఉంటుంది కదా, ఎన్ని గిగాబిట్ల ఈ యొక్క స్టోరేజ్ మన మైండ్ లో ఉంటది. You can read that and you can get the information. ఈ పుస్తకాన్ని ఒకవేళ లోపల చదివితే ఒక్కొక్క మరి అవయవంలోని మహత్తరమైన సృష్టి యొక్క విధానాన్ని మనం గమనిస్తాం. I wrote about the eyes, the powerful eyes God has created. దేవుడు మనకు అనుగ్రహించిన లేక మనల్ని సృష్టించిన ఈ అద్భుతమైన కనుదృష్టి గురించి చెప్పాను. The best lighting system in the world, your eyes. ప్రపంచంలో అతి మహా గొప్ప లైటింగ్ సిస్టమ్ దేనికంటే కూడా దేవుడు మహత్తరమైన రీతిలో ఈ కళ్ళను దేవుడు చేశాడు కదా. That may be very small, you know, when you are born same eyes and you know when you die same eyes. చూడండి, ఇంత చిన్న కళ్ళే పుట్టినప్పుడు ఎంత ఉంటాయో కళ్ళు పెద్దగా అయిన తర్వాత చచ్చిపోయే వరకు కూడా అదే సైజులో ఉంటాయి, పెద్దగా. That's the only organ that doesn't grow in your body. నీ దేహంలో పెద్దగా కాకుండా ఉన్న అవయవం ఉందంటే ఆ కన్ను అలాగే ఉంటుంది. When that retina, what powerful, you can see long distance. So you look at the sky, you can see the stars also. చూడండి, ఆ చిన్న కెమెరా లాంటి ఆ కన్నులతోనే ఎంత దూరం ఉన్న నక్షత్రాలు మనం చూస్తాం, ఆకాశాన్ని చూస్తాం, అన్ని అందమైన సృష్టిని చూస్తాం కదా. So how much you should say, raise your hand and say, Lord, thank you for my wonderful eyes, wonderful brain. ఆలోచన చేయండి, దేవుడు మనకు అనుగ్రహించిన అద్భుతమైన మెదడును బట్టి, జ్ఞాపక శక్తిని బట్టి, కళ్ళను బట్టి, కనుదృష్టిని బట్టి వందనాలు చెప్పాలి. For the insects under should not go, so he has put windpipe like this. చూడండి, ఒకవేళ ఏమైనా పురుగులు అలాంటివి మన కళ్ళలో దూరిపోకున్నట్లు మధ్యలో విండ్షీల్డ్ లాగా ఈ అడ్డం పెట్టాడు అన్నమాట ఈ కన్రెప్పలు. Even the ears, no, ears put nice flap here so that insects and things won't go inside. అలాగే చెవులకు కూడా ఈ బయట అంతా కూడా ఒక భాగాన్ని మనకు పెట్టాడు, ఎందుకంటే పురుగులు అవి కూడా అమాంతం అలాగే లోపలికి వెళ్ళకుండా ఇవన్నీ కూడా అడ్డు పెట్టాడు. There is it's like a jallada, like a sweeps. జల్లెల్లాగా అన్నమాట, అది లోపలికి వెళ్ళకుండా అది ఫిల్టర్ చేసేస్తుంది అన్నమాట. So like that filter he has kept, you know, what a wonderful system he has made in our body. దేవుడు మన దేహంలో పెట్టిన ఈ యొక్క మహత్తరమైన సిస్టమ్ ఎంత మహత్తరమైందండి, గొప్పది. So also your teeth and your tongue and your taste buds and your nose and entire system. అలాగే నీ యొక్క నాలుక గాని, మీ యొక్క పెదవులు గాని, మీ యొక్క నోరు గాని, మీ యొక్క మరి రుచికి చూసే ఆ యొక్క బర్డ్స్ గాని, వాటన్నిటిని దేవుడు ఎంత అందంగా సృష్టించాడు. We don't even thank God because we take everything for granted. ప్రతిదినం కూడా ఏదో మామూలుగా అందరిలాగా నాకున్న ఈ పెద్ద ఇందులో ఏముంది అన్నట్టుగా మనం సాధారణంగా తీసుకుంటాం, కానీ ఒక్కొక్కటి ఆలోచన చేస్తే దేవునికి మనం ఎంత కృతజ్ఞతలు చెల్లించాలి కదా ప్రియులారా. But you start thanking God for every organ he created and kept it intact for you. దేవుడు మనకు అనుగ్రహించిన అద్భుతమైన ఈ యొక్క అవయవాలన్నిటిని బట్టి దేవుని స్తుతిస్తూ, దేవునికి వందనాలు చెల్లిస్తూ, వాటిని బట్టి కృతజ్ఞతలు చెప్పాలి. That's why David cried, lifting the hand, oh God, thank you, I am wonderfully and fearfully made, I thank and praise you. అందుకే దావీదు ప్రార్థన చేస్తూ అంటాడు, ప్రభువా నీవు నన్ను కలగజేసిన విధము చూడగా నాకు ఆశ్చర్యమును భయము పుట్టుచున్నది అంటాడు. You should know your body, then you'll get restoration of body. చూడండి, మీ దేహాన్ని గురించి కనుక మీరు సరిగ్గా మీరు అర్థం చేసుకుంటే అప్పుడు పునరుద్ధరణ అనే అనుభవిస్తారు మీరు. You read this book, you will know your body. క్రీస్తునందు నూతన సృష్టి అనే మొదటి భాగాన్ని ఒకవేళ మీరు చదివితే అందులో మీ యొక్క దేహం యొక్క మహత్తరమైన ఆ సృష్టిని గురించి అర్థం అవుతుంది. About your heart and liver and lungs and hands and feet and brain, everything I have written. మన యొక్క గుండె గాని, మన యొక్క ఊపిరితిత్తులు గాని, మన యొక్క మరి లివర్ గాని, లేకపోతే కాళ్ళు గాని, చేతులు గాని, అవయవాలు అన్ని ఎంత అద్భుతంగా దేవుడు చేశాడు. What a wonderful heart is going on, lap dub going on beating. చూడండి, ప్రతి సమయంలో కూడా లబ్ డబ్ అంటూ
పాటు ఎప్పుడు అయ్యాక అది కొట్టుకుంటూనే ఉంటది కదా గుండె. దేవుడు ఎంత సిస్టమ్ అలాగ ఫిక్స్ చేసి పెట్టాడు. When you sleep, it will slow down a little, but still it has to continue, otherwise you'll be dead. ఒకవేళ పడుకున్నప్పుడు కొంచెం అది కొట్టుకోవడం కొంచెం మెల్లగా అవుతుందేమో కానీ అది ఆగకుండా కొట్టుకుంటుంది. ఒకవేళ ఆగిందంటే అయిపోయినమే మనం. When you get afraid, it will go little. కొంచెం ఎక్కువ భయపడ్డప్పుడు ఎక్కువసారి కొట్టుకుంటుంది. It is good to get afraid. I read recently. ఈ మధ్య కాలంలో నేను తెలుసుకున్నది ఏంటంటే అప్పుడప్పుడు భయం రావడం మంచిదేనా. It is good only to get a shock so that you will be escaping from a heart attack. ఇలాంటి భయాలకు మనం ఎదుర్కొని వాటి కొరకు నిలబడగలిగితే ఈ గుండెపోటు రాకుండా మనం అడ్డుకుంటామని. Sometimes when you travel in the airplane, it will come down, then suddenly you will get a shock. కొన్నిసార్లు విమానంలో పోయేటప్పుడు ల్యాండ్ అయ్యేటప్పుడు అలాగా సడన్ గా దిగినట్టు అయినప్పుడు అమ్మో మేము చచ్చిపోతున్నాం అన్న భయం అయిపోతుంది. Like that thunder comes, so anything happens in your life, suddenly it will stop. నీ జీవితంలో అకస్మాత్తుగా ఒక మరి పెద్ద పిడుగు లాంటిది వచ్చినప్పుడు లేకపోతే ఏదైనా ఉరిమినప్పుడు ఇలాంటి టైంలో మనకు భయం అయిపోతాయి. So don't worry, that will balance. ఇవన్నీ కూడా మనకి కొంచెం అలాగ అవుతున్నప్పుడు మళ్ళా మనం తేరుకుంటాం. Amen. And also new system is created. That is the way God has created. చూడండి, దేవుడు నూతనమైన విధానాల్లో దేవుడు అన్ని కూడా చేస్తూ వస్తూ ఉన్నాడు. అది దేవుడు చేసే పద్ధతి భాగంగా చేస్తున్నాడు. System will regenerate, renew, keep renewing. చూడండి, మన దేహంలోని అవయవాలన్నీ కూడా ఎప్పటికప్పుడు అవన్నీ కూడా రెన్యూ అవుతా ఉంటాయి, నూతన పరచబడతా ఉంటాయి. So when you study, when you learn all this, how much you will be grateful to God. చూడండి, ఒకవేళ ఇవన్నీ కూడా మనం ఆలోచన చేస్తే దేవునికి ఎంతగా కృతజ్ఞతలు మనం చెల్లించాలో. Oh, thank you Lord, wonderfully and fearfully are made. I praise you God. ప్రభువా, నేను స్తుతిస్తున్నాను, నీవు నన్ను కలగజేసిన విధం చూడగా నాకు ఆశ్చర్యాన్ని, భయాన్ని, సంతోషాన్ని కలగజేస్తుంది. Also I explained about that and said what is the purpose of God for each organ. అయితే వీటన్నిటి గురించి నేను రాస్తూ ఉన్నప్పుడు ఒక్కొక్క అవయవం పట్ల దేవుని యొక్క ఉద్దేశం ఏంటి, దాన్ని ఎలాగ దేవుని కొరకు వాడుకోవాలి. You have to use every organ for the glory of God. సమస్తమైన అవయవాలను దేవుని యొక్క మహిమ కొరకు మనం వినియోగించాలి. You have to say, Lord, see with my eyes, Lord. ప్రభువా, నా కళ్ళతో మీరు చూడండి. Because Jesus is walking and you are the representative. యేసుక్రీస్తు ప్రభు ఆయన మనం ఈ భూమి మీద నడుస్తున్నప్పుడు ఆయన ప్రతినిధిగా మనం ఈ భూలోకంలో నడుస్తున్నాం. God told Moses that I have made a God you to Pharaoh. చూడండి, మరి ఫరోకు నీవు దేవుడవుగా పిలువబడతావు, అలాగుంటావు అని చెప్పాడు దేవుడు మోషేతో. God made Moses a God to Pharaoh. చూడండి, ఫరోకే దేవుడిగా చేశాడు మోషేను. So also like we are like representing Jesus, we are like God. We are not gods, but like God walking in this earth. అలాగే భూమి మీద మనం నడుస్తున్నప్పుడు దేవుని ప్రతినిధులుగా మనం ఒక దేవుళ్ళుగా కాకుండా కానీ దేవుని పిల్లలుగా ఆయన ప్రతినిధులుగా మనం భూమి మీద నడుస్తున్నాం. So he wants to work with your hands. నీ చేతులతో ఆయన నడవాలని ఇష్టపడుతున్నాడు. He wants to see with your eyes. నీ కళ్ళతో చూడాలని He ఇష్టపడుతున్నాడు. wants to speak with your mouth. నీ నోటితో మాట్లాడాలని ఇష్టపడుతున్నాడు. He wants to love with your heart. నీ ప్రేమతో నీ యొక్క హృదయంతో ఆయన ప్రేమించాలని ఇష్టపడుతున్నాడు. నీ పాదములతో ఆయన నడవగోరుతున్నాడు. Do you realize how wonderfully and fearfully you are made? ఈ విషయాలన్నీ ఒకసారి ఆలోచన చేస్తున్నావా? దేవుడు ఎంత అద్భుతంగా ఆశ్చర్యంగా నిన్ను సృష్టించాడు. I want you to kneel down. I want you to close your eyes. I want you to just lift your hands. దయచేసి ప్రియులారా, ఈ అద్భుతమైన విషయాలన్నీ మనం వింటున్నప్పుడు కృతజ్ఞత హృదయాలతో వీలైతే మీరు మోకరించి చేతులు పైకెత్తి ప్రభుకు వందనాలు చెల్లించండి. When you realize the wonderful creation you will be grateful to God and you will thank God, then the restoration will happen. నిన్ను నీవు ఒకసారి చూసుకొని నీ దేహాన్ని దేవుడు సృష్టించిన విధానాన్ని ఆలోచన చేసి ప్రభు మీ పట్ల చేసిన కార్యాలన్నింటినీ గుర్తు చేసుకుంటూ ఉన్నప్పుడు నీ దేహం పునరుద్ధరించబడే ఆ కార్యంలోనికి ముందుకు వెళ్తుంది. అది నీవు అనుభవిస్తావు. సర్వశక్తిమంతుడైన మా పరమ తండ్రి, నీవెంత గొప్ప దేవుడు ప్రభా, నీ మహత్యం ఎంతో గొప్పది నాయన. మాటలకు వర్ణించడానికి మా మాటలు సరిపోవు, మా ఆలోచన జ్ఞానానికి సరిపోనంత మహోన్నతుడైన దేవుడు నీకు వందనాలు. మా దేహాన్ని నువ్వు సృష్టించిన విధానం ఎంతో గొప్పది నాయన. ఒక్కొక్కటి మేము ఆలోచన చేస్తుంటే మాకు వణుకు పుడుతుంది, నీ యందు భయభక్తులు పుడుతున్నాయి ప్రభా. మీకు స్తోత్రం చెల్లిస్తున్నాము నాయన. ప్రతి ఒక్కరం కూడా ప్రభా తండ్రి, ఎవరైతే ఈ వాక్యాన్ని వింటున్నారో వీక్షిస్తున్నారో వారి దేహాన్ని బట్టి, దేవాన్ని వారిని సృష్టించిన విధానం బట్టి నాయన ఎందుకొరకు సృష్టించావు ప్రభా తండ్రి, వాటన్నిటిని గ్రహించిన వారుగా వాక్యం ద్వారా వారు గ్రహించారు గనుక మీ నామ మహిమార్థమై వారి జీవితాన్ని సమర్పించుకొని నీ కొరకు జీవించదురుగాక. వారి దేహంలో ఒకవేళ ఎవరైనా ఏ శరీర అవయవాలు ఎక్కడైనా బలహీనంగా బాగలేని స్థితిలో ఉంటే అధికారం కలిగిన యేసు నామములో మీ దాసురాలు మీ దాసులుగా మేము ఏకీభవించి వారి శరీరంలో ఇప్పుడే స్వస్థత, శక్తి,
విడుదలవును గాక. తల నుండి అరికాలు వరకు ఉన్న ప్రతి అవయవం యేసు రక్తం చేత ముద్రించబడును గాక. వాటి అవయవాల్లో ఉంటున్న ప్రతి డిఫెక్ట్ యేసు నామములో తొలగించబడి అవన్నీ కూడా నార్మల్గా ఉండును గాక. ఒకవేళ ప్రభువా మీకు స్తోత్రం, ఏ అవయవాలైతే చెడిపోయి ఉన్న వాళ్ళు ఎవరైతే ఉంటే యేసు నామములో నూతనంగా అవి సృష్టించబడును గాక. బికాజ్ యు ఆర్ ద గాడ్ ఆఫ్ న్యూ క్రియేషన్. నూతన సృష్టి నువ్వు కలగజేసే దేవుడు. ప్రభువా మీకు వందన. అద్భుతమైన కార్యాలు మీరు జరిగించండి నాయన. మీకు స్తోత్రం. చేతుల బలహీనతలు, కాళ్ళ బలహీనతలు, మోకాళ్ళ బలహీనతలు, నడుము నొప్పులు, మెడల నొప్పులు, తల నొప్పులు, కడుపు నొప్పులు, ఇవన్నీ యేసు నామములో తిరిగి పునరుద్ధరించబడును గాక. ఇంటర్నల్ ఆర్గాన్స్ ఏవైతే ఉన్నాయో, గుండె కానీ, లివర్ కానీ, లేక లంగ్స్ కానీ, ఇంకా వెయిన్స్ కానీ, మజిల్స్ కానీ, ఇంకా ఎక్కడెక్కడైతే వారు బలహీనులుగా ఉన్నారో యేసు నామములో వారికి స్వస్థత కలుగును గాక అని ప్రార్థన చేస్తున్నా. ప్రభా మీ కార్యములు మీరు జరిగించండి. మీ నామ మహిమార్థమై బిడ్డలను సాక్షులుగా వాడుకోనండి. వారి దేహమునకు పునరుద్ధరణ కలుగునుగాక. వారి దేహమునకు రెస్టరేషన్ కలుగునుగాక. తద్వారా మీ సాక్షార్థమై వారు నిలబడుదురుగాక. యేసు నామములో ప్రార్థిస్తున్నాము తండ్రి. ఆమేన్. ఆమేన్. God bless you. దేవుడు మిమ్మల్ని దీవించును గాక. Take the phone and call to us and say how much God is pleased. దేవుడు ఏ విధంగా మిమ్మల్ని వాక్యం ద్వారా బలపరిచి దీవించాడో, మీరు ఏ విధంగా దీవించబడ్డారో, స్వస్థపరచబడ్డారో మీరు సాక్ష్యం చెప్పండి. ఫోన్ మాకు తెలియచేయండి. We love you. We pray for you. మిమ్మల్ని మేము ప్రేమిస్తున్నాం. మీ కొరకు ప్రార్థన చేస్తాం. కృపగల దేవా క్రీస్తేసువా, ప్రభుడవు నీవే మహనీయుడా. కృపగల దేవా క్రీస్తేసువా, ప్రభుడవు నీవే మహనీయుడా. పరిశుద్ధ దేవా ప్రణుతింతును, రక్షించు రాజ ప్రహర్షింతును. దేవా ప్రణుతింతును, రక్షించు రాజ ప్రహర్షింతును. ఆత్మతోను సత్యముతోను, తంబురతోను సితారలతోను. దేవా స్తుతి గానము చేసిదము, దేవా స్తుతి గానము చేసెదము. స్తుతి గానము చేసిదము, స్తుతి గానము చేసిదము. స్తుతి గానము చేసెదము, స్తుతి గానము చేసెదము. ఆత్మతోను సత్యముతోను, తంబురతోను సితారాలతోను. ఆత్మతోను సత్యముతోను, తంబురతోను సితారలతోను. దేవా స్తుతి గానము చేసిదము, దేవా స్తుతి గానము చేసెదము. స్తుతి గానము చేసిదము, స్తుతి గానము చేసిదము. స్తుతి గానము చేసెదము, స్తుతి గానము చేసెదము. టెరెసా పాల్ గారి కలము నుండి వెలువడిన శక్తివంతమైన ఆధ్యాత్మికమైన రచనలను మీకు పరిచయం చేయుటకు ఎంతో సంతోషించుచున్నాము. ఇప్పటికే అనేక భారతీయ భాషల్లో తర్జుమా చేయబడి లక్షలాది మంది జీవితాల్లో, కుటుంబాల్లో ఎంతో ఆశీర్వాదకరంగా ఉన్న పుస్తకం. ప్రతిదినం దేవుడు మీ జీవితంలో చేసే నూతన క్రియలతో నింపబడిన అద్భుతమైన ఆధ్యాత్మికమైన ధ్యానమాలిక, అనుదిన వాగ్దానాలు, ఎవ్రీడే ప్రామిసెస్. మీ ప్రార్థనా జీవితాన్ని పటిష్టపరిచి పరలోకమందున్న తండ్రితో సన్నిహిత సంబంధాన్ని పెంచడానికి కొరకు ప్రభు నేర్పిన ప్రార్థన, లోతైన ఆత్మీయ సత్యాలను తెలియజేసే అద్భుతమైన పుస్తకం పరలోకమందున్న మా తండ్రి, అవర్ ఫాదర్ ఇన్ హెవెన్. ప్రార్థన అంటే ఏమిటి, ఎలా చేయాలి, ప్రార్థనను గురించిన అనేక విషయాలు తెలియజేస్తూ ఎబ్బేజు ప్రార్థన వివరణతో కూడిన పుస్తకం ఎబ్బేజు ప్రార్థన, జాబేజ్ ప్రేయర్. ప్రతి క్రైస్తవ స్త్రీ ప్రభు కొరకు ఒక చరిత్ర సృష్టించే స్త్రీగా ఉండాలని సవాలు చేస్తూ అనేక మంది బైబిల్ స్త్రీలను గూర్చి వ్రాసి, ఒక సాధారణమైన స్త్రీగా ఉన్న తెరీసా పాల్ ప్రభు కొరకు ప్రకాశిస్తే చరిత్రను సృష్టించగలిగితే ప్రతి క్రైస్తవ స్త్రీ ఒక చరిత్ర సృష్టించగలదని సవాలుతో రాయబడిన పుస్తకం చరిత్ర సృష్టించిన స్త్రీలు, ద విమెన్ హూ మేడ్ హిస్టరీ.
బైబిల్లోని ప్రాముఖ్యమైన భాగాలు కొన్ని క్రోడీకరించి క్రైస్తవేతరులైన స్నేహితులకు అర్థమయ్యేలా రూపొందించిన మినీ బైబిల్ లాంటిదే శాశ్వత సత్యం, ది అల్టిమేట్ ట్రూత్. అనేక మంది ప్రపంచంలో ప్రస్తుతం జరుగుతున్న పరిణామాలన్నీ యుగాంతానికి సూచనలు కనబడుతున్నాయి. పరిశుద్ధాత్మ ద్వారా బలమైన ప్రేరణతో దానియేలు గ్రంథం, ప్రకటన గ్రంథములోని ముఖ్యమైన భాగాలన్నిటినీ సమన్వయపరుస్తూ సార్వత్రిక సంఘాన్ని క్రీస్తు రెండవ రాకడ కొరకు సిద్ధపరిచే పుస్తకం. యేసు త్వరలో వచ్చుచున్నాడు, నీవు సిద్ధమా? జీసస్ ఇస్ కమింగ్ సూన్, ఆర్ యు రెడీ? రక్షించబడిన ప్రతి ఒక్కరూ క్రీస్తులో నూతన సృష్టిగా మార్చబడాలని మన శరీర అవయవాల అద్భుత సృష్టిని గూర్చిన అధ్యయనం చేసి వాటన్నిటిని గురించి వివరిస్తూ దేవుడిచ్చిన అవయవాలను దేవుని కొరకు ఎలా వాడాలో ఉపదేశిస్తూ వ్రాసిన విశేషమైన పుస్తకాలు క్రీస్తునందు నూతన సృష్టి మొదటి భాగం, రెండవ భాగం, ద న్యూ క్రియేషన్ ఇన్ క్రైస్ట్ పార్ట్ 1, పార్ట్ 2. 2007వ సంవత్సరంలో దేవుని యొద్ద నుంచి పొందుకున్న వినూత్నమైన దర్శనం, జాతీయ స్త్రీల ఉద్యమం, నేషనల్ విమెన్స్ మూవ్మెంట్ దర్శనం గురించిన వివరణ తెలియజేస్తూ సార్వత్రిక సంఘ విస్తరణ కొరకు ఏ విధంగా ఈ పరిచర్యలు ఉపయోగపడతాయో తెలియజేసే పుస్తకం సంఘమా లెమ్ము, చర్చ్ అరైజ్. క్రైస్తవ సంఘములోని యవనస్తులు సంఘానికి, సమాజానికి ప్రయోజకులుగా మార్చుట కొరకు ప్రార్థించే సైన్యంగాను, స్తుతించే సైన్యంగాను, ప్రకటించే సైన్యంగాను సిద్ధపరచుటకు వ్రాయబడిన అద్భుతమైన పుస్తకం యువత లెమ్ము, యూత్ అరైజ్. భారతదేశం క్రీస్తు రక్తంచే కడగబడుటకు గురించిన దర్శనం పొందిన డాక్టర్ తెరీసా పాల్ గారు ప్రభు అయిన యేసు శరీరంలోని ప్రవహించే 5 రక్తపు నదులను గురించిన శక్తివంతమైన పుస్తకం యేసు రక్తములోని శక్తి, పవర్ ఇన్ ద బ్లడ్. అంత్య దినములలో సంఘానికి పరిశుద్ధాత్మలోని శక్తి యొక్క అత్యవసరతను బోధించే అద్భుతమైన ఆత్మోపదేశం, ఆత్మలోని శక్తి, పవర్ ఇన్ ద స్పిరిట్. ప్రపంచ చరిత్రలో కనీ విని ఎరగనటువంటి విపత్కర ఉపద్రవ సమయంలో, కరోనా కాలంలో, లాక్డౌన్లో జరిగిన విషయాలన్నిటినీ బైబిల్తో అనుసంధాన పరుస్తూ విపత్కర పరిస్థితులకు పరిష్కారం చూపించే వినూత్నమైన పుస్తకం కరోనా వర్సెస్ దేవుని వాక్యం, కరోనా వర్సెస్ గాడ్స్ వర్డ్. ఇంకా మీకో శుభవార్త అనే స్వార్థ పుస్తకం, గుడ్ న్యూస్ ఫర్ యూ. నా అమెరికా ప్రయాణం, మై ట్రిప్ టు అమెరికా. అన్ని సంఘాల్లో పాడుకోదగిన క్రైస్తవ భక్తి గీతాల పుస్తకం స్తోత్రార్పణ. ఈ పుస్తకాలన్నీ క్రైస్తవ పుస్తకశాలల్లో మీకు లభిస్తాయి. వీటి గురించిన వివరాలు తెలుసుకోవడానికి కొరకు సంప్రదించవలసిన మా ఫోన్ నెంబర్ 9948704080. ఈ పుస్తకాలన్నీ చదవండి, ఆధ్యాత్మికమైన మేలు పొందండి. గాడ్ బ్లెస్ యూ. దేవుడు మిమ్మల్ని దీవించును గాక. ఆమేన్. మీరింతవరకు వినిన సందేశాల ద్వారా మీరు దీవించబడ్డారని మేము నమ్ముతున్నాము. వివరాల కొరకు సంప్రదించండి. యూట్యూబ్ ఛానల్లో తెరీసా పాల్ TERESAPAUL లైక్ అండ్ సబ్స్క్రైబ్ చేయండి. రెగ్యులర్గా మీకు అప్డేట్స్ కొరకు, షార్ట్ మెసేజెస్ రిసీవ్ చేయడానికి ఫేస్బుక్లో కూడా, అండ్ ఆల్సో యాప్ కూడా ఉందండి. సో మీరు ఇన్స్టాల్ చేయొచ్చు సేమ్ నేమ్లో, తెరీసా పాల్ నేమ్లో. ఇంకా వెబ్సైట్ అండ్ ట్విట్టర్లో కూడా ఫాలో చేయొచ్చు. అండ్ ప్రార్థన అవసరాల కొరకు 9989124381, ఇంకొక నంబర్ 9248539701, అనదర్ నంబర్ 9704677579. బుక్స్ గురించి మీరు ఈ నంబర్స్కి కాంటాక్ట్ చేయొచ్చు. 9948704080 మరియు 9848122207. వాట్సాప్ ద్వారా మీకు కాంటాక్ట్లో ఉండడానికి ఈ నంబర్ మీరు కాంటాక్ట్ చేయొచ్చు. 9404713880. మా ఆఫీస్ నంబర్ 8185954891 7842237008. థ్యాంక్ యూ. దేవుడు మిమ్మల్ని దీవించును గాక.